듣는 이의 마음에 깊은 감동과 또 공감 그리고 또 위로를 주고 긴 여운을 남겨주시는 그런 분이십니다. 감미로운 목소리로 우리에게 또 어떤 선물 같은 무대를 선사해 주실지 너무나도 기대되는데요. 박재정님의 무대를 큰 박수로 맞아보겠습니다. 네, 안녕하세요 여러분, 반갑습니다. 박재정입니다. 안녕하세요. 안녕하세요. 네, 안녕하세요. 안녕하세요. 반갑습니다. 안녕하세요. 멀리도 안녕하세요. 안녕하세요. 반갑습니다. 내게 참 익숙해질 수 없는 이 설렘을. 안녕하세요. 그대를 만난 후에 느껴요. 눈을 뜨면 미소 짓게 돼. 그대와 별얘기만 해도 온 세상이 너무 예뻐 보여. 반갑습니다. 한 걸음 두 걸음 너무 서툴지 않아도 좋아. 그대가 행복한 그런 미소를 보여준다면 언제나 항상 내 모든 걸 주고 싶은 걸. 근데 이런 내맘 말까요. 내게 나타나준 그대가 고마워. 반갑습니다. 사랑받는 사람의 미소 만들겠어. 지기 어린 내 욕심일지라도 그댈 보는 게 너무 좋아서 아까 난 눈물 날 뻔했어. 이런 나도 지금 참 신기해. 고맙습니다. 한 걸음 두 걸음 너무 서툴지 않아도 좋아. 그대가 행복한 그런 미소를 보여준다면 언제나 항상 내 모든 걸 주고 싶은 걸. 근데 이런 내맘 말까요. 내게 나타나준 그대가 고마워. 고맙습니다. 가장 가까이 항상 힘이 돼줄 때는 그대와 함께 고민하고 네 옆에서 같은 모습으로 있을 거예요. 내게 기대. 있잖아 처음으로 살아있어서 다행이라고. 그대를 만나지 못했다면 난 생각도 못한 지금 이런 기분을 그대 역시 느껴봤으면 이제 내가 좀 더 잘할게. 어제보다 오늘 그대가 더 좋아. 네, 여러분 반갑습니다. 저는 노래하는 박재정입니다. 네, 자 여러분 너무나도 멋있죠? 네, 정말 멋진 노래 진심으로 감사드립니다. 네. 네, 우리 재정님, 우리 은평 국민 여러분께 다시 한번 인사 부탁드려도 될까요? 네, 은평 국민 여러분 반갑습니다. 저는 노래를 하고 있는 박재정입니다. 불러주셔서 진심으로 감사합니다. 네, 어렸을 때 네. 그 일이 많이 없을 때 네. 지하철 타고 멀리 여기까지 와가지고 멀리 살거든요, 여기보다. 그러셨구나. 여기 한없이 걸었어요. 정말요? 네, 걸었었는데 여기서 이제 노래를 하니까 감개무량합니다. 네, 인생에. 네, 신기하네요. 네네, 썬데이즈 여러분도 그런 말씀을 또 같이 해주셨는데
이곳이 이렇게 걸으면서 또 힐링하기가 좋은 장소인가 맞아요. 봐요. 너무 좋아요. 네, 재정님에게 큰 위로가 되는 그런 네. 곳이었기를 맞아요. 바랍니다. 살면서 이 천 위에 내가 올라와 있을 수 있을까? 그쵸, 그쵸. 근데 이렇게 또 무대를 만들어 주셔서 그러니까요. 와 정말 신기한 경험입니다. 저도 이렇게 무대에서 이렇게 물 위에서 진행을 해보는 건 처음인 것 그니까요. 같아요. 네, 아, 너무 신기하고. 네, 아무쪼록 저희가 오늘 재정님 덕분에 네. 너무나도 즐거운 이런 기억을 가지고 갈 것 같은데 네. 재정님도 또 오늘 여기에서 여러분들과 함께 좋은 추억이 되시길 바라겠습니다. 맞습니다. 네. 너무 자, 감사합니다. 네. 아니 오늘 재정님 요즘 날씨도 너무 좋고 네. 굉장히 바쁘게 지내고 계실 것 같은데 네, 네. 어떠세요? 어떻게 지내고 계세요? 저는 이 파일제만 생각하고 살았어요. 그래서. 아유, 그러시네요. 은평 구민분들만 생각을 하고 아이고. 룰이란 무엇인가? 아. 파발제는 무엇인가? 파발제란 무엇인가? 계속 네이버에 검색하면서 왔어요. 그러셨구나. 네, 그럼요. 너무나도 감사합니다. 자, 그럼 남아있는 우리 파발제와 은평 놀이축제 개막식을 위해서 재정님께서 남아있는 곡들을 또 멋지게 좋습니다. 무대를 불러주시고 다음 노래 준비 부탁드려도 될까요? 감사합니다. 너무 네. 고맙습니다. 우리 MC분께 큰 박수 부탁드립니다, 여러분. 감사합니다. 네, 감사합니다. 네, 큰 박수 부탁드리겠습니다. 네, 감사합니다. 네, 우리 아까 사운드 힐즈 분들이 이게 흥을 많이 이제 올리셨잖아요. 근데 저는 발라드 가수입니다. 그래서 여러분 그냥 앉아 계시면 돼요. 그냥 앉아 계시고 그냥 이렇게 노래를 들어주시기만 하면 됩니다. 가끔 기분이 좋으시면 이렇게 손 이렇게 맞춰서 흔들어 주시거나 박수 쳐주셔도 되거든요. 그건 자유입니다. 그래서 편하게 오늘 여기서 즐기다 가시면 되겠습니다. 아시겠죠? 네, 좋습니다. 그러면은 저는 저의 노래 중에 발라드 곡들 몇 개 쭉 불러드리도록 할게요. 제 노래 바로 불러드리도록 하겠습니다. 너를 사랑한다는 말로는 담아내지 못한 우리 둘의 이야기 가끔 당장 날 보고 싶다고 말하던 너는 언제나 눈부신 설렘이었어 좋았는데 둘이서 함께면 언젠가는 우리 둘 꼭 닮은 아이와 같이 할 거라고 내게 말하던 넌 기억하고 있을까 오늘 해화동에 와봤어 우리가 걸었던 서로 사랑했던 거리 나를 보며 너를 사랑하는 이유만에 달라 보채던 네 표정이 또 떠올라 혼자 대답했어 좋았는데 나에게 기대면 자연스레 우리 둘을 꼭 닮은 말투와 행동이었는데 항상 나도 몰래 너를 찾고 있잖아 오늘 해화동에 와봤어 우리가 걸었던 서로 사랑했던 거리 나를 보며 너를 사랑하는 이유만에 달라 보채던 네 표정이 또 떠올라 혼자 내가 앞에서 아직까지 네가 있어 또 모르게 너를 부르다 멈췄어 이제 대답해줄 사람이 없잖아 오늘 사랑한다고 했어 네가 좋아했던 그 말 더 해줄 걸 하고 난
들어주셔서 감사합니다. 감사합니다. 내 노래 좋아하는 불러드렸습니다. 사실 센스 있게 이 노래 가사에 해화동이 나오는데 은평구로 했었어야 됐어요. 보통 제가 지역을 바꾸면 웃어서 노래를 못 하더라고요. 여러분께 노래를 잘 해드려야 되니까 일단은 가사 안 바꾸고 장난 안 쳤어요. 장난이 안 바꿨습니다. 가사 안 바꿨어요. 네, 아무튼 너무 만나서 반갑습니다, 여러분. 다시 한번 손 한번 흔들어볼까요? 다시 한번 말씀드리지만 저는 댄스곡이 없습니다, 여러분. 신나는 노래가 없어요. 그러니까 이렇게 한번 손 한번 여러분이 한번 인사드리는 거죠. 네, 반갑습니다. 너무 반가워요. 감사합니다. 너무 반갑습니다. 네. 네, 무슨 약간 출마하는 느낌도 드는데 좋습니다. 자, 계속해서 저의 발라드 띄워드리겠습니다. 제 노래 중에 취미라는 노래 있거든요. 이 곡 여러분께 띄워드리겠습니다. 고맙습니다. 내게 유난 지는 그대의 미소를 바라보며 따라오는 것 내게 유난 지는 하루 종일 사랑하는 그대라고 제일 재밌단 말해준 너의 눈을 보면서 난 행복하다고 네가 있어 고마워 충분히 말해줄 건 이제서야 너 없는 지금 난 어떻게 하루 보내야만 할까 아무것도 재미없다고 너 없는 하루가 우리가 오는 지나려다 덥시 너만 갖고 뭘 해야 할지 몰라 감사합니다. 자, 제가 사실 그 가수 생활을 10년을 하는데 10년 동안 히트곡이 없었다가 최근에 나왔거든요. 혹시 여러분 헤어지자 말해요라는 노래 아십니까? 아세요? 요즘
약간 젊은 분들한테는 되게 히트곡인데. 헤어지자 말이에요. 아십니까? 아세요? 아십니까? 아세요? 아세요? 저희 팬분들 아세요? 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 저희 팬분들 알아야죠. 네. 헤어지자 말이야 노래 있는데 오늘 제가 보통 이렇게 대학교 축제나 이런 데 가면은 떼창 유도를 하거든요. 그대 먼저 헤어지자 말해요 이거거든요. 요거 따라해 보실 수 있겠어요? 자 해볼게요. 자 여기부터 해볼게요. 그대 헤어지자 말해요. 좋아요. 아주 좋습니다. 아주 좋습니다. 자 여기 한번 해볼게요. 자 다같이. 자 그대 네 좋습니다. 좋습니다. 일단 저희는 안 헤어질 건데 노래는 이별 발라드예요. 그래서 여러분 노래만 이렇다라는 것 좀 이해해 주세요. 아시겠죠? 그래도 지금 많은 사랑을 주시는 곡이어서 여러분과 1절과 2절 한 번씩 제가 부탁드릴게요. 아시겠죠? 좋습니다. 그러면은 여러분이 사랑해 주시는 노래 헤어지자 말해요를 여러분께 띄워드리겠습니다. 여기서 할까요? 네. 헤어지자고 말하려 오늘 너에게 가다가 우리 추억 생각해봤어. 처음 본 네 얼굴 마주친 눈동자 가까스로 본 너의 그 미소들 손을 잡고 오늘 걷던 거리에 첫눈을 보다가 문득 고백했던 그 순간 가보고 싶었던 식당 난 생전 준비한 선물 고맙다는 너의 그 눈물들이 준비하세요. 바뀔까봐 두려워. 그래 나는 사실 그대에게 좋은 사람이 아니에요. 그대 이제 날 떠난단 말이에요. 잠시라도 이 행복을 느껴서 고마웠다고. 감사합니다. 시간이 지나고 나면 나는 어쩔 수 없을 걸. 문득 너의 사진 보겠지. 새로 사귄 친구 함께 웃을 땐 네 얼굴 보면 말할 수 없을 묘한 감정들이 준비하세요. 힘들단 걸 알지만 아직 그대 나는 사실 그대에게 좋은 사람이 아니에요. 그대 이제 날 떠난단 말이에요.
감사합니다. 아, 앵콜 있어요, 여러분. 네. 아, 이렇게 사람이 죽을 때까지 고음을 올려야 좋아해 주시더라고요. 네. 그러니까 히트곡 하나 만들고 이제 가수를 만들어요. 안 되죠. 네. 근데 여러분이 주시는 사랑 덕분에 팬분들도 많이 저의 부모님 식당 하시는데 제 부모 식당에 좋은 거 많이 보내주셔가지고 맨날 잘 먹고 있습니다. 네. 아, 네이버에 보면 나옵니다. 좋습니다. 자, 마지막 곡인데 여러분 혹시 MS 지원업이 아시나요? MS 지원업이 혹시 들어보셨어요? 네, MS 지원업이를 제가 있었거든요. MS 지원업이의 바라만 본다라는 노래였습니다. 이 노래도 같이 따라 불러드릴 수 있어요. 노래가 너를 바라만 본다 외쳐 네 이름만 부른다 이렇게 불러주시면 돼요. 아시겠죠? 네. 연습 안 시킵니다. 아까 헤어져 말이고 잘 불러주셨으니까 아시겠죠? 좋습니다. 그러면은 저는 바라만 본다 여러분께 들려드리고 퇴근하겠습니다. 여러분 너무 아쉽지만 또 불러주시죠. 네, 분 여러분 꼭 다시 한번 만났으면 좋겠습니다. 바라만 본다 제가 시킬 거예요. 아시겠죠? 크게 불러주십시오. 고맙습니다 여러분. 감사합니다. 박수 주세요. 좋아요. 내가 너라면 다 알아볼 텐데 널 위한 사랑 찾아낼 텐데 지난 오랜 시간 너의 그 곁을 지켜온 나라는 걸 내가 너였다면 참 행복할 텐데 난 사랑을 다 가졌으니까 들어가보도록 지친 그 사랑을 너만 왜 모르니 다 같이 너를 외쳐 보고 싶은 맘에 널 향한 그 발걸음
여러분 지금까지 박재정이었습니다. 우리 또 만나요. 다음에 뵙겠습니다. 고맙습니다. 네, 우리들의 마음을 이렇게나 촉촉하게 적셔주신 고맙습니다. 우리 가수 박재정님께 다시 한번 뜨거운 박수 보내주시면 감사하겠습니다.